สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของวันที่ 22 เป็นวันจันทร์ค่ะ เจ๊ตาลงให้ก่อนมื้อหนึ่ง เลขล็อกโฟกัสค่ะ ประวัติของล็อกโฟกัส วันที่ 19 ที่ผ่านมา 603 สามตัวบน 46 ล่างเนาะค่ะ ของเพิ่นเข้าไปวิ่งรูดสามตัวหนึ่งอยู่ค่ะ สองตัวไม่มาเนาะ สองตัวไม่เดินไม่เข้า กราบขอโทษขออภัยเอฟซีทุกท่านเนาะค่ะ ขออภัยแทนเลขล็อกโฟกัสค่ะ ที่แนวทางเพิ่นบ่เข้าบ่เดินเนาะ สองคู่บ่มา กะบ่ทันหลุดแต่วิ่งรูดเนาะค่ะ สองงวดติดเพิ่นกะเข้าอยู่ วิ่งรูดนะ เข้าไปตัวหนึ่ง วิ่งรูดบ่ทันหลุด สองตัวไม่มาค่ะ กราบขอบบุญขอบคุณเลขล็อกโฟกัสค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปตามใหม่ พิจารณาใหม่เนาะค่ะ มือใหม่กับล็อกโฟกัส มีไผตามล็อกโฟกัสบ่น้อพี่น้อง วิ่งรูดเพิ่นกะเข้าสองงวดอยู่เนาะ ล็อกโฟกัสค่ะ ลาวพัฒนา วิ่งรูดวันที่ 22 22 เพิ่นให้มา 4 กับ 1 ค่ะ 4 กับ 1 สองตัว สี่หาง 48 47 13 14 เบิ้ล 44 11 สามตัวค่ะ 147 413 148 วิ่งรูดค่ะ วิ่งรูด เด่น 4 ตัวเดียว รอง 1 วงกลมให้ 4 ตัวเดียว วิ่งรูด รอง 1 สองตัวค่ะ สองตัวเพิ่นเน้นสองหางค่ะ 48 กับ 13 สามตัว 147 413 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกโฟกัสเนาะค่ะ ไปต่อวันที่ 22 22 เป็นวันจันทร์เนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางค่ะ เป็นเพียงแนวทาง แคปหน้าจอแล้วไปต่อค่ะ แนวทางพ่อเก่ง วันที่ 19 ที่ผ่านมาค่ะ แนวทางของพ่อเก่ง 603 สามตัวบน 46 ล่าง ของเพิ่นหลุดไปเนาะค่ะพี่น้อง บ่เข้าบ่เดินเนาะ ไม่เดินไม่มา เจ๊ตาให้เบิ่งสองงวดเด้อค่ะ ให้ดูประวัติสองงวดเนาะ วันที่ 17 มาอยู่ค่ะ สามตัวหนึ่ง วิ่งรูดเพิ่นเนาะ วันที่ 19 นี่หลุดไปเลย หลุดแล้วหลุดเลยเนาะค่ะ สองงวดติด เจ๊ตาให้เบิ่งประวัตินะ มาไปต่อไปใหม่กับเพิ่นเนาะ แนวทางพ่อเก่ง วันที่ 22 ค่ะ เป็นวันที่ 22 เป็นวันจันทร์ 2 ทุ่มครึ่งค่ะ วิ่งรูดแนวทางพ่อเก่งลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ 2 กับ 8 2 กับ 8 ค่ะ สองตัว สี่หาง 25 26 83 84 เบิ้ลค่ะ 22 88 สามตัวค่ะ 825 283 826 สองตัวเด่น 2 กับ 8 ค่ะ เด่นทอกัน พ่อเก่งให้มาเด่นเท่ากันค่ะ สายวิ่งสายรูดค่ะ สายวิ่งสายรูด พิจารณาเบิ่ง ชอบก็จัด ขัดก็ผ่านเนาะค่ะ สองตัวสองหางค่ะ แนวทางพ่อเก่งให้มา 25 กับ 83 สามตัวค่ะ เน้นหางเดียว เน้นหางเดียว 825 ค่ะ แนวทางพ่อเก่ง เอฟซี ไผจะตามเพิ่นก็แคปหน้าจอเนาะค่ะ แคปหน้าจอไว้ เอฟซีใหม่ค่ะ ถ้าเพิ่งผ่านเข้ามาเห็นเนาะ บางเทื่ออาจจะมาเป็นเทื่อแรกเนาะค่ะ ยังบ่ทันกดติดตาม ถ้าชอบคลิปนี้เนาะค่ะ ถ้าชอบแนวทางเดียวกัน แล้วก็ชอบคลิปนี้ ทางช่องของเจ๊ตาพารวย ก็กดติดตามค่ะ กดติดตามแล้วแคปหน้าจอนั่นก็เบิ่งว่าชอบของใครเนาะค่ะ ผู้ใดอยู่ในใจ ชอบของผู้ใดก็แคปหน้าจอเอาไว้ไปเบิ่ง เอาไว้ไปพิจารณาเนาะ จะตามบ่ตาม ชอบก็จัดเนาะค่ะ ขัดก็ผ่าน อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ จะได้บ่พลาดคลิปใหม่ๆ กระดิ่งแจ้งเตือนเอาไว้ จะได้บ่พลาดคลิปของเจ๊ตา เวลาเจ๊ตาลงเนาะค่ะ ลงปุ๊บได้เห็นปั๊บเนาะ ทันใจ กดกระดิ่งแจ้งเตือนไว้ ไปต่อค่ะ เลขลับวงใน ลับวงในวันที่ 19 เพิ่นเข้าไปเด้อค่ะ ลับวงใน ลับวงในมาค่ะ ลับวงใน เดินอยู่ค่ะ เดินอยู่ เอฟซีเป็นจั่งใด มีไผตามเพิ่นบ่ค่ะ เลขลับวงใน 603 ค่ะ บน 3 ตัว 46 ล่าง เพิ่นเข้าไป 46 ล่างเนาะค่ะ เข้าตัวเน้นตัวเจาะ เข้าตัวเน้นตัวเจาะ แล้วก็บ่ได้กลับพร้อม เอฟซีถ้าตามเนาะพี่น้อง ดีใจนำค่ะ คันไผได้ไผตามเนาะ คันมีไผตามเพิ่น เลขลับวงในค่ะ เลขลับวงใน เดี๋ยวเจ๊ตาให้เบิ่งประวัติเพิ่น 17 นี่หลุดค่ะ หลุดไป เข้าวันที่ 19 เนาะ มาไปตามใหม่ กับเลขลับวงในค่ะ กราบขอบบุญขอบคุณเลขลับวงในหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เพิ่นก็ให้มาตลอดเนาะค่ะ เลขลับวงใน บ่ว่าจะเข้าจะหลุดเนาะ แล้วก็กราบขอบบุญขอบคุณเอฟซีที่เข้ามากดไลค์ให้ค่ะ กดรูปหัวใจ มาคอมเมนต์ มากดไลค์กดแชร์ให้เจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ กราบขอบพระคุณเป็นอย่างสูง เอามาตามต่อไปใหม่กับเลขลับวงในเนาะค่ะ ไผยังบ่ทันได้เตรียมแคปหน้าจอเนาะค่ะ คันชอบเนาะ วิ่งรูดค่ะ วิ่งรูด 7 กับ 2 สองตัวค่ะ สองตัวสี่หาง 73 72 24 25 เบิ้ลค่ะ 77 กับ 22 สามตัวค่ะ สามตัวสามหาง 725 272 273 เด่นค่ะ เด่นสายวิ่งสายรูด เด่นสองตัวเท่ากัน 7 กับ 2 วงกลมให้ถึงสองตัวเนาะค่ะ เด่นท่อกันสายวิ่งสายรูดค่ะ เลขลับวงใน ไผชอบแนวทางของเพิ่นอยู่ในใจเนาะ ไผเก็บไว้ในใจเอาไปพิจารณา แคปหน้าจอ แคปหน้าจอไว้ไปต่อ ไปต่อวันจันทร์ที่ 22 เนาะค่ะ 2 ทุ่มครึ่ง เอาสองตัวค่ะ สองตัวเพิ่นเน้นให้มา 73 ค่ะ วงกลมให้สองหางเนาะ จะมี 73 กับ 25 เนาะค่ะ 25 สามตัวค่ะ สามตัวหางเดียว 725 ค่ะ เลขลับวงใน ไผจะไปต่อกับเพิ่น แคปหน้าจอไว้ค่ะ แคปหน้าจอ ไผจะไปต่อ เลขลับวงใน ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน ไปพิจารณาเอา เซียนใดอยู่ในใจเนาะพี่น้อง เอฟซีทุกท่าน เซียนใดอยู่ในใจ หลายๆ เซียน มีเข้ามีหลุด ผู้ใดเข้าติดหลายแน่ว่าติ โอ้ย ขออภัย โอ้ย จิบน้ำจักหน่อยก่อน ขออภัยหลายๆ ค่ะ ขาดช่วงไปหน่อยหนึ่ง เลขลับวงในค่ะ ลับวงใน แคปหน้าจอ ไผจะไปต่อกับเพิ่น เลขลับวงใน แคปหน้าจอไว้ต่อวันจันทร์เนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ กราบขอบพระคุณหลายๆ คลิปนี้ก็สวัสดีค่ะ